เมนูเส้นผักบุ้งอีกแล้ว สาวน้อยบ้านนาก็บอกไปหลายเทื่อแล้วเนาะค่ะว่าเส้นผักบุ้งแก้วนี่กินกับหยังก็แซ่บค่ะ คือตอนนี้ต้นผักบุ้งแก้วของสาวน้อยบ้านนามันเป็นช่วงมีดแรกๆ มันก็เลยต้นอวบต้นใหญ่ค่ะ ก็เลยอยากสิมาแนะนำวิธีในการที่เอาไปเฮ็ดกินค่ะพี่น้อง เฮ็ดแบบใดกินแบบใดมันแซ่บมันนัวค่ะ ถ้าผู้ใดค้านก็บอกสาวน้อยบ้านนาได้เด้อค่ะ เพราะว่าเฮาก็มีแบบเส้นจำหน่ายคือกันค่ะทุกคน แล้วมื้อนี้สาวน้อยบ้านนาก็ทำการเฮ็ดเป็นเส้นผักบุ้งแก้วเด้อค่ะ แล้วก็นำมาลวก ก็คือผู้ใดมักเปื่อยๆ ก็คือลวกโดนๆ ได้เลยเด้อค่ะ แต่ว่าอันนี้สาวน้อยบ้านนาแบบอยากกินแบบลองกรุบๆ กรอบๆ เบิ่งนะคะ เพราะว่าอยากพิสูจน์ให้ทุกคนเบิ่งว่ามันอ่อนอีหลีค่ะ แล้วมื้อนี้สาวน้อยบ้านนาก็ใส่แทนเป็นเส้นผักบุ้งไปเลยค่ะ ใส่เส้นข้าวปุ้นน้อยๆ เน้นเป็นเส้นผักบุ้งแก้วหลายๆ ก็ยังมีท็อปปิ้งหน่อไม้ต้มพร้อมเด้อค่ะ ฟังเบิ่งค่ะว่าเสียงยำสิกรอบส่ำใดค่ะพี่น้อง โอ้ย แซ่บหลายจ้า มาเด้อจ้าพี่น้อง กินรอบดึกนำกันค่ะ